นี่คือภาพน้ำพุง บ้านเต่างอย อำเภอเต่างอย นี่ก็ภาพเขาเจ้าเฮ็ด ไหลน้ำพุงบ้านเต่างอยได้หม่องนี้ เขาเจ้ากำลังเฮ็ดกำลังสร้างได้ เป็นภาพสวยงามเนาะ อันเขาเจ้าเอาหินแดงมาใส่ข้างน้ำพุงได้ไหลน้ำพุงเนาะ กันพังกันพัง บริเวณน้ำพุงบ้านเต่างอย หรือว่าน้ำพุงสามัคคีละหม่องนี้ เขาเจ้ากำลังสร้างกำลังแปลงเด้ ใต้ลงไปเพิ่นเฮ็ดอันตะข่ายเด้ ใส่ตะข่ายเด้อผู้ ตะข่ายเป็นตะข่ายกันพังเด้ กันน้ำซัด ว่าง่าย กันน้ำซัด กันน้ำไหลอันพังพุงไป ทางใต้ลงไปดินทรายเด้ เขาเจ้าวางไว้แล้วเอาหินนี่มาเต็งไว้นี่ หินแดงๆมาเต็งทับไว้ ว่าง่าย ย่านนั้น ย่านพุงนี่ พังพุงนี่เจื่อน เขาเจ้าก็เลยเอาหินแดงนี่มาเต็งไว้ ว่าง่าย นี่ก็คือเป็นสถานที่ท่องเที่ยวของไทบ้านเต่างอยแหละ นี่กำลังสร้างแปลง การเฮ็ดการทำของเขาเจ้าได้ ยังบ่แล้วเนาะ ยังบ่แล้ว กำลังเฮ็ดกำลังสร้าง ว่าง่ายนี่ ยังบ่แล้วได้หม่องนี่ หม่องนี้ใส่หิน หินแดงๆแหละมาเต็ง มาเต็งบ่ให้อันน้ำมาพัดมาเพให้อันพังนี่เจื่อน ว่าง่ายนี่ บริเวณเนี่ยน้ำพุงบ้านเต่างอย หรือว่าน้ำพุง บ้านน้ำพุงสามัคคีหม่องยืน ฝั่งพุ้นเป็นน้ำพุงบ้านเต่างอยได้ฝั่งข้างหน้า บ้านน้ำพุงบ้านเต่างอยเนี่ย บ้านเต่างอยฝั่งหน้า นี่น้ำพุงสามัคคีหม่องนี้ ตอนเช้ามื้อนี้ผู้ข้าได้พามาเบิ่งหินกันพัง บ้านน้ำพุงสามัคคีแหละนี่ หรือว่าไหลเขาเจ้าเทหม่องที่ท่องเที่ยวของไทบ้านเต่างอยละหม่องนี้ เป็นเบื้องว่างแบบนี้เด้ เป็นเบื้องว่าง ข้างหน้าก็มีรถลาเขาเจ้าได้ แมคโครเขาเจ้ามาสร้างไว้เฮ็ดงานหน่อยเนาะ ยังบ่แล้ว ยังบ่แล้ว หินอันนี้หลายเด้ เขาเจ้าขนไปหมดเลย เกี่ยมาใส่พังนี่หมดแล้ว ว่าง่าย เกี่ยมาวางเต็งพังแล้วนี่ พังพุงบ้านเต่างอย อำเภอเต่างอยนั่นนี่ คักนะ เขาเจ้าสร้างไว้ ยังบ่แล้วนะ ยังบ่แล้ว เขาเจ้ายังสิเฮ็ดสวยงามได้ วางหินสี่เหลี่ยมงาม ว่าง่าย แล้วก็เฮ็ดราวคือฝั่งพุ้นแล้ว ราวเหล็กคือฝั่งพุ้นแล้ว ฝั่งพุ้นเป็นราวเหล็กสลายแล้ว เป็นราวเหล็กแบบนั้นละ อันนี้ก็ได้ แต่ว่ายังบ่แล้ว ฝั่งนี้กำลังบ่แล้ว กำลังสร้างกำลังแปลงเนาะ ทางหน้าก็เป็นหม่องเขาเจ้าดูดน้ำได้ ดูดน้ำขึ้นไปใช้ในหมู่บ้านเขาเจ้าได้นะ เป็นหม่องเครื่องปั่นไฟ หรือว่าไดน้ำไว้ให้ขึ้นไปใช้ในหมู่บ้านวัดน้ำพุงสามัคคีเต่างอยแหละนี่ เป็นประปา ประปาน้ำพุง ว่าง่าย ประปาน้ำพุงเขาเจ้าคักได้ น้ำบ่แห้งจักเทื่อแล้วนะนี่ นี่ล่ะ ไหลน้ำพุงบ้านเต่างอย หรือพุงสามัคคีล่ะนี่ กำลังสร้างกำลังแปลงคักเด้ คักคัก ทิวทัศน์สวยงาม นี่ล่ะ น้ำพุง บ้านน้ำพุงบ้านเต่างอยล่ะนี่ หรือว่าน้ำพุงสามัคคีล่ะนี่ บรรยากาศเวิ้งว้าง เวิ้งว้างนี่ คักเบิ่งแล้ว